두툼한 통삼겹살에 소까지 분홍빛으로 곱게 물들인 참나무의 위력 참 대단하네요. 주문하신 여기 삼겹살 장작구이입니다. 아까 그거죠. 자태마저 아름다운 삼겹살 장작구이입니다. 이거는 이제 살짝 데워 드시면 돼요. 네네. 다 익긴 다 네, 익은. 다 익은 겁니다. 와. 후년으로 이미 소까지 다 익은 고기라도 참숯에 살짝 구워 먹는다더군요. 후년으로 담백해진 고기에 불맛도 더하고 열기도 유지되는 거죠. 금방 구워지네. 이 어떻게 빨간 색깔이 이렇게 살아있지? 시각적으로 아주 맛있어 보여. 단백질의 화학 반응, 불과 고기가 만나 마이야르 반응이 일어나 먹음직스러운 갈색으로 변하게 된 겁니다. 기름기가 없으니 고기가 굉장히 고소하고 쫀득쫀득해. 삼겹살의 두툼한 비계의 기름도 감 안에서 쏙 빠져 담백합니다. 아니, 고기를 달랬더니 설탕을 주셨어. 살살 녹아버리네. 그러니까 수탕도 잘 배어 있는데 아까 보니까 막 돌면서 훈제를 시키다 보니까 육즙이 안에 그대로 다 머금고 있어서 한 번 이렇게 구웠는데도 엄청 반질반질하니 이거의 차이인 것 같아요. 묵은지를 물로 씻은 겁니다, 이게. 여기다가 이제 싸서 드시면은 느끼하지 않고요. 깔끔한 묵은지 조합을 저는 참 좋아합니다. 안재모 씨는 무말랭이로 포인트를 주었네요. 꼬득꼬득한 식감에 매콤달콤한 맛까지 가세해 궁합이 꽤 좋은가 봅니다. 왜? 뭐 같지? 고기 자체가 워낙 맛이 좋으니 어떤 조합으로 먹어도 훌륭하더군요. 그야말로 말이 필요 없는 맛이라는 게 바로 이런 거 아니겠습니까? 이렇게 해서 먹으니까 이 돼지고기가 단맛이 느껴져. 뱅글뱅글 돌면서 열기로 구워지면서 훈제로 또 그 안에 있는 육즙이 나갈 수가 없네. 그렇죠. 집에다가 훈제통을 하나 제작해야 될 것 같은 생각이.